สวัสดีจ้า วันนี้มาชมพระจันทร์ยามแลงกันพี่น้อง งามอีหลี พระจันทร์กำลังขึ้นใหม่ ออกเป็นสีเหลืองๆ เนาะ แบบบ่แม่นสีแดงนะ เป็นสีเหลืองๆ วันนี้รดน้ำต้นไม้กลางคืนจ้า ตอนนี้ 1 ทุ่ม ว่ามื้ออื่นสิไปหาอำลา ไปหาเล่น ไปหาถ่ายคลิป เพราะว่าคันหดยามมื้อเช้าเพื่อมันสิแล้วกับ 11 โมงเที่ยง บางทีก็ไปกะเทิน มื้ออื่นสิลองไปหาแต่เช้ากัน ไปแต่เช้า บ่ต้องหดต้นไม้ ไปแต่เช้ามันจั่งมีเวลาดนแหน่ เพราะว่าบ่าย 3 4 โมงก็ต้องมา ต้นอันนี้นะก็ใหญ่ไวนะพี่น้องเนาะ เขียวงามเลย สิพาชมจันทร์ยามแลง รดต้นไม้นำกันนะจ๊ะ จ้ะ สีครึ้มๆ ฮ้อนๆ อ้าวๆ เด้อพี่น้อง ลมนะบ่มีจักดี สังเกตต้นไม้อะ บ่ได้ปลิว บ่ได้แหว่ง เห็นบ่ดิ วิวนี่ก็สิประมาณนี้เด้ดิ ให้พี่น้อง วิวธรรมชาติ วิวธรรมชาติยามแลง นี่จ้ะ วิวดูพระจันทร์ พระจันทร์สีน้ำเงิน นั่งนี่พี่น้อง นั่งโต๊ะนี่ ชมจันทร์ เอาตู้ออกมาเปิดเมื่อวานนี่ เปิดถ่ายวิว ลงติ๊กต็อกเด้ แสงจันทร์สายส่อง สีแบบเหลืองงามขนาด ออร่าขนาด วิวชมจันทร์เนี่ยพี่น้อง วิวบ่อนนั่งเล่นชมพระจันทร์นี่ ก็จะเห็นพระจันทร์สีงามงามนี่ เห็นปะ จันทร์สีงามแฮง เป็นสีเหลือง สีเหลืองอร่าม สีเหลืองออร่า จ้ะพี่น้องจ๋า ในเฮานั่งเนี่ยก็จะเห็นวิวพระจันทร์งามๆ นั่งมุมดูพระจันทร์สีแดงงาม ติดเสา หดต้นไม้ก็ได้ ละคืนคม น้ำใต้หยดหยดทุกข์ระทม นี่มันสิเป็นแสง แสงพระจันทร์ตอบกับน้ำ เดี๋ยวสิลองไปปิดไฟ มันสิเป็นอะไรบ้าง สิงามบ่วะ คันน้ำเต็มนะ วิวพระจันทร์ตอบกับน้ำน่ะสิงามพี่น้อง เห็นบ่ สีเพิ่น คือสีแดงงามเต็มคักใช่ปะ ยามฮ้อนติ วิวชมพระจันทร์นะคะ พระจันทร์สีแดง ลองปิดไฟบ่อน้ำแล้ว มันจะเป็นยังไง นี่ไง เป็นแสงพระจันทร์ตอบแบบนี้ ก็งามอยู่เด้ จันทร์สีแดง งามอยู่พี่น้องเนาะ จันทร์สีแดง แรงฤทธิ์ จันทร์ว่าจันทร์ที่ใส เก็บเอาคำฮักคืน สบายดีเกียรติเนาะ ต้นไม้มันสวย เราต้องรดน้ำให้สม่ำเสมอ วันนี้ขอรดตอนเย็นแล้วกัน เพราะว่ามื้ออื่นจะไปหาเลาะ คันรดตอนเช้าแล้วก็ 11 โมง แล้วก็เฮ็ดเก็บเฮือนเก็บซาน มันก็เที่ยงบ่ายแล้ว มันก็มีเวลาไปใส พรุ่งนี้ไปหาเลาะ ต้นไม้นี่ พี่น้องว่าหน้าแล้งกับหน้าฝนอันใดใหญ่ไวโตไวพี่น้อง บางคนเข้าใจว่า ต้นไม้หน้าฝนนี่ใหญ่ไว ที่จริงนะ ถ้าตามความจริงอะ ต้นไม้หน้าแล้งใหญ่ไวกว่า เพราะว่าหยัง ถ้าหดน้ำเถิงได้ ถ้าหดน้ำเถิงนี่ เพิ่นได้ฮับแดด ได้ฮับน้ำที่สมพอดีนี่ เพิ่นสิใหญ่ไว สิสัตว์ สังเกตต้นไม้พอลล่าเนี่ย หน้าแล้งมันสิใหญ่ไว แป๊บเดียวสิว่า แต่ว่าหน้าฝนนี่ บางทีเพิ่นบ่ได้แดด แล้วเพิ่นได้น้ำหลายโพด เฮ็ดให้เพิ่นบวม แล้วเพิ่นก็สิใหญ่ช้า กับมีหญ้าขึ้นปน แต่หน้าแล้งนี่ คันเฮาหดน้ำเถิงนี่ เฮ็ดให้ใหญ่ไว แล้วก็แปลกตาไว แต่ว่าต้องหดน้ำให้เถิงเพิ่นเด้ อันเดียวกับข้าวนาปัง ข้าวนาปัง ข้าวนาแซงนี่สิได้ข้าวหลาย เพราะว่าเฮาให้น้ำเถิง แล้วก็เพิ่นได้แดด ได้แดดที่เสมอหั่นนะ ประมาณนี้ล่ะพี่น้อง สังเกตคันเฮาหดน้ำเถิงนี่ ต้นไม้หน้าแล้งมันสิงามกว่า ลองประหลาดเด้อ นี่ต้นไทรเกาหลีมันฮักกะมาสัตว์บางที่นี่ได้นี่ ตอนหน้าฝนบ่ได้หันใหญ่ๆแฮงเด้ เพราะมันน้ำหลายมันก็บวมหั่นนะ หน้าแล้งเขาหดน้ำเถิงมันก็สิงาม เฮ็ดเวียกกลางคืนนี่ดีเด้ มันบ่แดด บ่แดดพี่น้อง เรามีไฟส่วนตัว ใส่เบิ่งไฟแจ้งแฮงเด้ ใส่แค่แบตสำรอง แล้วก็บ่เปลืองกุ้มดน นางว่าซื้อหลอดใหญ่มาอยู่ อันใหญ่มัน อันนี้มัน 100 กับ 250 อันใหญ่มันสิ 500 สิขาแจ้ง แล้วเราเฮ็ดหยัง ถ่ายคลิป เฮ็ดได้หยังนะ เดี๋ยวสิให้เบิ่งความสว่างของเธอ เก็บเอาความผู้สอดผู้ แค่หลอดเล็กๆ แค่หลอดเล็กๆเลยพอดผู้ พกพาใส่กระง่ายนี่ พระจันทร์เริ่มขึ้นแล้วจ้ะ นี่ สว่างแฮง สว่างคาตา นี่ เอาคำลายใจ มาต้นไม้ หน้าแล้งมันสิใหญ่ มันสิอันนี้งาม สิใหญ่ไว สังเกตเห็นบ่นี่ เพิ่งมาใหญ่ตอนหน้าแล้งให้ได้ เพราะว่าตาต้องหดน้ำให้ถึง ฝากบรรยากาศไว้ส่ำนี้ก่อนเด้อจ้าพี่น้องจ้า บ่แม่นว่ามื้อแต่มื้อนี้ดอก หดหลายเทื่อแล้ว หดเฮ็ดงานกลางคืนอย่างมันก็บ่เมื่อยดี นี่จ้า บรรยากาศพระจันทร์ขึ้น สวัสดีจ้า